unfortunate. మచిలీపట్నం నగరంలో స్థానికులు వినూత్నంగా నిరసన చేపట్టారు. 45వ డివిజన్లో అర్ధరాత్రి ఆందోళనకు దిగారు. సెల్ ఫోన్ టవర్ నిర్మాణాన్ని తక్షణమే నిలిపివేయాలని డిమాండ్ చేశారు. తమ ఆమోదం లేకుండా గృహాల మధ్యలో సెల్ ఫోన్ టవర్ నిర్మాణం చేపట్టడంపై వారు మండిపడ్డారు. ఎయిర్టెల్ టవర్ నిర్మాణం నుండి వచ్చే రేడియేషన్ ద్వారా అనారోగ్యం పాలవుతారనే భయం కలుగుతోందని మహిళలు ఆందోళన చెందుతున్నారు. గుట్టు చప్పుడు కాకుండా ఇళ్ల మధ్య సెల్ టవర్ నిర్మాణం ఏంటని స్థానికులు ప్రశ్నిస్తున్నారు. స్థానికుల ఆందోళనకు మద్దతుగా 45వ డివిజన్ తెలుగుదేశం పార్టీ ఇన్ఛార్జ్ పివి ఫణికుమార్ బైఠాయించి నిరసన వ్యక్తం చేశారు. టవర్ నిర్మాణం చేపడుతున్న ఉద్యోగులను నిలదీశారు. ప్రాణాలకు హానికరమైన నిర్మాణాన్ని ఆపివేసి వెళ్లిపోవాలంటూ ఆయన డిమాండ్ చేశారు. అటు మున్సిపల్ అధికారులు దృష్టికి తీసుకువెళ్లినా పట్టించుకోలేదంటూ స్థానికులు వాపోయారు. పోలీసులు రంగప్రవేశం చేసి నిర్మాణం చేపడుతున్న నిర్వాహకులపై చర్యలు చేపడతామని హామీ ఇవ్వడంతో ఆందోళన విరమించారు బాధితులు. ఇది మచిలీపట్నం 45వ డివిజన్ అండి. మచిలీపట్నం నగరానికి నడిబొడ్డున ఉన్న డివిజన్. ఇక్కడ సెల్ టవర్ పర్మిషన్ గత వైసీపీ పాలకులు ఎట్లా తెచ్చుకున్నారో మాకైతే తెలియదు. ఎవరికి ప్రజలకు తెలియకుండా వైసీపీ ప్రభుత్వ హయాంలో ఇక్కడ సెల్ టవర్ కి పర్మిషన్ ఇచ్చారు. మేము పొద్దున ఈ విషయం తెలుసుకుని ఇక్కడ పనులు చేస్తున్నారని తెలుసుకుని కమిషనర్ గారికి మేము కంప్లైంట్ ఇచ్చి, అలాగే సీఏ గారికి కూడా చలల్పూడి స్టేషన్ లో కంప్లైంట్ ఇస్తే టౌన్ ప్లానింగ్ వాళ్ళని పంపించి కమిషనర్ గారు వెంటనే సోమవారం వరకు ఇక్కడ పనులు ఆపండి, ఇవాళ కొంచెం ఒత్తిడిగా ఉన్నాం, సోమవారం ఆ కాగితాలన్నీ పరిశీలించి దానికి ఏముందో మేము చూసి చెప్తామని చెప్పి టౌన్ ప్లానింగ్ అధికారులు ఇక్కడ ఎయిర్టెల్ సెల్ టవర్ కాంట్రాక్టర్ కి, ఇంటి ఓనర్ గారికి, అందరికి కూడా చెప్పేళ్ళారు. అయినా కూడా ఇప్పుడు రాత్రి 10 గంటలు అవుతోంది. ఇక్కడ అర్ధరాత్రి పూట కాంట్రాక్టర్ వినకుండా అధికారులు చెప్పినా కూడా సొమ్ముందన్న మదంతో ఎయిర్టెల్ కాంట్రాక్టర్ ఇక్కడికి వచ్చి ఇక్కడ ప్రజలను తిరుగుతూ, ఇక్కడ ప్రజల్ని ఇష్టం వచ్చినట్టు బూతులు మాట్లాడుతూ, మరి ఆయన అధికారం మదంతో ఉన్నాడో మరి ఎట్లా ఉన్నాడో మరి తెలియదు, కానీ ఇక్కడ ప్రజల్ని ఒక పురుగులా వస్తున్నాడు కాంట్రాక్టర్. ఇది మచిలీపట్నం 45వ డివిజన్ అండి. హైదరాబాద్ శివార్లోని అక్రమ నిర్మాణాలపై హైడ్రా